বাদে ঈসায় তান সলিব নিজে বইয়া কল্লার ছাড় নামর জাগাত গেলা। ইব্রানি ভাষায় ই জাগার নাম গলগাথা। হিনো নিয়া তারা তানরে সলিবো লটকাইলো। ঈসারে মাঝখানো, আর তান দুই গালার দুইও সলিবো অইন্য দুইজনরে লটকাইলো। আর ফিলাতে এখান অফরাধনামা লেখিয়া ঈসার সলিবর উফরে লাগাইলা। ইকানো লেখা আছিল, "নাসরত গাঁওর ঈসা, ইহুদির বাদশা।" যে জাগাত তানরে সলিবো লটকাইল অইছিল, অউ জাগা টাউনর কান্দাত আছিল, গতিকে বউত ইহুদিয়ে অউ অফরাধনামা পড়লো। ইকান ইব্রানি, ইউনানি আর রোমান ভাষায় লেখা আছিল। ইহুদির বড় ইমাম অকলে হাকিম ফিলাতরে কইলা, "ইহুদির বাদশা না লেখিয়া আফনে অলা লেখউক্কা, হে কইতো আমি ইহুদির বাদশা।" ফিলাতে কইলা, "আমি যেতা লেখছি, লেখছিউ।" ঈসারে সলিবো লটকানির বাদে সিপাই অকলে তান কাপড়-চুপড় চাইর বাট করি বাটিয়া নিলা, বাদে তান কুর্তাটাও নিলা। ই আস্তা কুর্তার গলা থাকি বাইন করা, কুনু সিলাই আছিল না। এরলাগি সিপাই অকলে একে অইন্যে কইলো, "ইকটা না ছিড়িয়া বরং লটারি মারি দেখি কার ভাইগ্যত পড়ে।" ইতা ঘটছিল যাতে আসমানি কিতাবর কথা ফলে, কিতাবো লেখা আছে, "তারা নিজর মাজে আমার কাপড়-চুপড় বাটাবাটি করছে, আমার কুর্তার লাগি তারা লটারি মারছে।" আর হাছাউ তারা অলা করলো। হজরত ঈসার সলিবর কান্দাত তান মা, খালা, খুলুফার বউ মরিয়ম আর মগদলিনী মরিয়ম উবা আছলা। ঈসায় দেখলা, তান মা আর মায়ার হউ সাহাবি দারো উবাই রইছইন। দেখিয়া পয়লা তান মারে কইলা, "মাইগো, অউ নু তুমার ফুয়া।" আর সাহাবিরে কইলা, "ভাই, অউ নু তুমার মা।" অউ সময় থাকি সাহাবিয়ে ঈসার মারে তান নিজর ঘরো লইয়া গেলাগি। এর বাদে হক্কলতা শেষ অইগেছে জানিয়া আল জবুর কিতাবর আয়াত যাতে ফলে, অতার লাগি ঈসায় কইলা, "আমার ফিয়াসে ধরছে।" অউ সময় হিনো এক জগ টেঙ্গা আঙ্গুরর শরবত আছিল। তারা এখান তেনা আনিয়া হউ শরবতর মাজে ভিজাইয়া এসুব গাছর ডালর মাথাত লাগাইয়া উচা করি তান মুখর গেছে দিলো। ই শরবত খাইয়া হারলে তাইন কইলা, "শেষ অইগেছে।" অখান কইয়া তাইন মাথা নোয়াইয়া আখেরি দম ফালাইলা। আজাদি ইদর আগর দিন হজরত ঈসা ইন্তেকাল করলা। বাদর দিন আছিল খাস পবিত্র এক জুম্মাবার। এরলাগি ইহুদি নেতা অকলে চাইলা, ই দিন যেন কুনু লাশ সলিবর উফরে না থাকে। অউ তারা হাকিম ফিলাতর গেছে চাইলা, যাতে সলিবো যেরা আছে, তারা জলদি মরার লাগি তারার পাও ভাঙ্গিয়া সলিব থাকি লামানি অয়। তেউ ঈসার লগে যেরারে সলিবো লটকাইল অইছিল, সিফাই অকলে এরা দুইওজনর ফাও ভাঙ্গি দিলো। তারা ঈসার গেছে আইয়া দেখলো, তাইন মারা গেছইন, এরলাগি তান ফাও ভাঙলো না। অইলে এক সিফাইয়ে সুলফি দিয়া তান ফাত্তি আড়র মাজেদি ফাড় মারলো, ফাড়র লগে লউ আর ফানি বারইয়া আইলো। যে জনে নিজর চউখে ই ঘটনা দেখছইন, তাইনউ সাক্ষী দিছইন, আর তান সাক্ষী হাছা। তাইন জানইন, তাইন যেতা কইরা ইতা হাছা, যাতে তুমরাও একিন করো। ইতা অইছিল যাতে পাক কিতাবর অউ কথা পুরা অয়, কিতাবো আছে, তান একটা আড্ডিও ভাঙ্গা অইতো নায়। এওখান আছে, যারা তানরে গাথিছে, তারা তান বায় চাই রইবো। ইতা ঘটনার বাদে আরিমাথিয়া গাউর ইউসুফ ঈসার লাশ নিতা করি হাকিম ফিলাতর অনুমতি চাইলা। ইউসুফ আছলা ঈসার একজন লুকাইল উম্মত, কারণ তাইন ইহুদি নেতা অকলরে ডরাইতা। ফিলাতর অনুমতি পাইয়া তাইন ঈসার লাশ নিলা। আগে রাইতর বালা যেইন ঈসার গেছে আইছলা, হউ নিকোদিমেও মুরা, আতর আর অগুরু মিশাইয়া অনুমান 1 মন খুশবয় মসল্লা লইয়া আইলা। আর ঈসার লাশ নিয়া ইহুদি অকলর নিয়ম মাফিক অউ খুশবয়আলা মসল্লা মাখাইয়া কাফন ফিন্দাইলা। ঈসারে যেখানো সলিবো গাথা অইছিল, হনো এক বাগানর ভিতরে ফাড়র গুয়ার মাজে নয়া একটা কয়বর খুদিয়া রাখা অইছিল। ই কয়বরো কেউররে দাফন করা অইছে না। অউ দিন ইহুদি অকলর ইদর আগর দিন অওয়ায় আর কয়বরটাও কান্দাত থাকায় তারা তাড়াহুড়া করি ঈসারে অনউ দাফন করলা।